హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఇక్కడైతే దోశలు పోసుకుంటున్నానండి. మా బాబు కొంచెం తగ్గింది. వాడు అడిగాడు, మమ్మీ దోశ తినాలని ఉన్నది అని చెప్పి. అందుకని నేను నైట్ పడుకునే ముందే మినపప్పు బియ్యం కలిపి నానేసుకున్నాను. మార్నింగ్లో ఇచ్చి గ్రైండ్ చేసుకున్నాను అనమాట. ఇలాగా దోశలు పోసుకుంటున్నాను. జ్వరం నోరు కదా, ఏదేదో తినాలనిపిస్తుంది. స్ట్రెంగ్త్ కూడా ఉండదు. ఎక్కువ ఏం తినబుద్ధి వేయడం లేదండి. ఏదో ఒకటి తింటే ఇంకా సహించడం లేదు. ఏం తినబుద్ధి వేయడం లేదు. మరి ఇది ఏం వైరల్ ఫీవర్లో కానీ వీక్నెస్ వస్తుంది. ఏం తినబుద్ధి వేయడం లేదు. చాలా వీక్గా అనిపిస్తుంది. గ్లూకోజ్ అన్నీ తాగుతున్నాం అయినా కూడా వీక్గా అనిపిస్తుంది. ఇంకా అలాగుంటే ఇంకా చిరాగ్గా ఉంటుంది. నా రొటీన్ లైఫ్ రావాలని చెప్పి నేను వీడియోస్ అక్కడక్కడ తీస్తున్నానండి. ఇలాగా దోశ వేసుకున్నాను. దీంతో అయితే బొంబాయి చట్నీ చేశాను. బేసన్ పచ్చడి అండి. ఇది చేశాను. కొంచెం మిరపకాయలు అవి వేసుకొని కారం కారంగా చేశాను. జ్వరం వరకు కొంచెం కారంగా ఉంటే బాగుంటుంది కదా అని చెప్పి ఇలా చేశాను. ఇన్ని దోశలు అయితే పోసేసుకున్నాను. అందరికీ 2 వేసి తింటారు. కొంచెం చేసి ఉంచితే అప్పుడప్పుడు మధ్యలో ఆకలేసినా కూడా తింటారు. గడిగడికి చెయ్యాలన్నా కూడా అవ్వదు కదా అని చెప్పి చేశాను. చాలా రోజుల తర్వాత అయితే హెయిర్ వాష్ చేసుకున్నానండి. ఆల్మోస్ట్ 1 వీక్ అయిపోయింది హెయిర్ వాష్ చేసుకొని. ఈ జ్వరానికి ఏంటంటే చిరాగ్గా ఉంటుంది. అందుకని కొంచెం హెయిర్ వాష్ చేసుకుంటే ఫ్రెష్ ఫీలింగ్ అనిపిస్తుంది అని చెప్పి కొంచెం హెయిర్ వాష్ చేసుకున్నాను అనమాట. ఎండలో కొంచెం నించున్నాను. మా కిచెన్ దగ్గర బాల్కనీ ఉంది కదా, అక్కడ ఎండ వస్తుంది. 11 ఆ టైం అప్పుడు ఎండ వస్తుంది. కొంచెం జుట్టు కూడా ఆరబెట్టుకుంటున్నాను అనమాట. మళ్ళీ జుట్టు ఎండకపోతే ఇంకా ఈ జ్వరం దీనికి ఏంటంటే తలది పట్టేసి హెడేక్ అది వస్తుంది కదా, అందుకని కొంచెంసేపు ఒక 1/2 అవర్ లాగా ఉన్నా అనమాట. తర్వాత మధ్యాహ్నం లంచ్ కోసం పప్పుచారు చేసుకుంటున్నానండి. సాంబార్ కాదు, పప్పుచారు. సాంబార్ చేద్దాం అనుకున్నాను. సాంబార్ గుండె అయితే లేదు అని చెప్పి సరే అయితే పప్పుచారు చేసేద్దాం అని చెప్పి పప్పు ఉడకపెట్టుకున్నాను. ఏంటంటే సాంబార్కి పప్పుచారుకి తేడా ఏంటంటే దానికి సాంబార్ గుండ వేస్తాం, దీనికి వెయ్యం, అంతేనండి. నాకు ఎంతవరకు తెలీదు. ఇప్పుడు తెలుస్తుంది పప్పుచారుకి సాంబార్కి. మా ఇంట్లో ఎప్పుడు అంటే అమ్మ వాళ్ళ ఇంట్లో ఎప్పుడు సాంబారే ఎక్కువ చేయడం, పప్పుచారు అనేది నాకు అంటుంటారు. అంత ఎలాగుంటుందో కూడా తెలీదు. ఇప్పుడు తెలుస్తుంది అన్నమాట పప్పుచారు అంటే ఏంటో. ఏమి లేదు, సింపుల్గా పప్పు ఉడకపెట్టేస్తాం. దానిలోని మామూలు సాంబార్కి వేసిన ముక్కలన్నీ వేసేసుకోవడమే. వెజిటేబుల్స్ వంకాయ, బెండకాయ, తర్వాత ఆనపకాయ ఉంటే ఆనపకాయ, పచ్చిమిరపకాయలు ఏవి ఉంటే అవి మనం ముక్కల అంటే పులుసులోకి ఏంటేంటి వేస్తాం, సాంబార్కి ఏంటి వేస్తామో ఆ ముక్కలన్నీ వేసుకొని నేను ఇక్కడ ఉప్పు పసుపు కూడా వేసుకున్నాను అనమాట. కారం కూడా వేసుకుంటున్నాను. సాంబార్కి అయితే నేను కారం ఉత్త సాంబార్ గుండ వేస్తాను అంతే. ఇక్కడ కారం కూడా వేసుకున్నాను. ఇలా బాగా కలిపేసుకొని కొంచెం సేపు మూత పెట్టుకుంటే అవి ఉడికిపోతాయి అన్నమాట. తర్వాత పులుపు, చింతపండు పులుపు కొంచెం ఒక పెద్ద నిమ్మకాయ సైజ్ అంత వేసుకున్నాను. ఆ పులుపు వేసుకొని ఇంకొంచెం కారం సరిపోదేమో అని చెప్పి ఇంకొంచెం కారం వేసానమాట. వేసుకొని బాగా కలిపేసుకొని ఒక్క విజిల్ మూత పెట్టేసుకుంటానండి. ఎందుకంటే కొన్ని ఉడకాలి కదా, లేకపోతే ఎక్కువసేపు టైం అయిపోద్ది అని చెప్పి ఒక విజిల్ పెట్టుకున్నాను. తర్వాత తీసి పోపది వేసేసుకున్నాను. ఈజీగా అయిపోద్దండి. జ్వరం నోటికి కూడా బాగుంటుంది పప్పుచారు అని చెప్పేసి. ఇంకా అన్నం, పప్పుచారు, కొంచెం అప్పడాలు వేపేసుకుంటా అంతే సింపుల్గాని. తర్వాత ఇది మిల్టన్దండి వాటర్ బాటిల్. ఇప్పుడు రకరకాల కంపెనీలు వచ్చేస్తున్నాయి ఫ్లాస్క్లు. ఇదైతే చాలా బాగుంటుందండి మిల్టన్ది. ఇది ఎప్పుడంటే మా పాప పుట్టినప్పుడు మా పెద్దని కొనేసి ఇచ్చాడనమాట. అప్పుడుదండి ఇది. దగ్గర
12 ఇయర్స్ అయిపోయింది అనుకుంటాను అప్పుడుది. ఇది 24 అవర్స్ వేడి ఉంటుంది చూడండి. నేను నైట్ పోసుకొని ఉంచుకున్నాను దాన్ని హాట్ వాటర్. ఇప్పటికీ పొగలొస్తుంది. వీడియోలో కనిపిస్తుంది. ఇప్పుడు ఎన్ని కంపెనీలు వచ్చాయి దీంట్లోని, కానీ మిల్టన్ ఫ్లాస్క్ లాగా ఏది ఉండదండి. చాలా బాగుంటుంది. దీనిలో కొంచెం మామూలు వాటర్ మిక్సప్ చేసుకొని తాగుతున్నాను. ఇలాంటి ఫీవర్ టైంలోని కానీ పిల్లలతోని అంటే చిన్న పిల్లలకి మనం పౌడర్ కలుపుతాం కదా, పాల పౌడర్ అదిని, అలాంటప్పుడు యూజ్ చేయడానికి చాలా కన్వీనియంట్గా ఉంటుంది. దీనిలో సైజ్ కూడా ఉంటాయండి, చిన్న సైజ్ పెద్ద సైజ్ అలాగానే బాగున్నదండి మిల్టన్ వాటర్ బాటిల్. తర్వాత ఇక్కడ ఏం చేస్తున్నామంటే అందరం కలిపి స్టీమ్ పెట్టుకుంటున్నాం అన్నమాట. అందరికీ జలుబులు కొంచెం కొంచెం ఉంటాయి. ఒకళ్ళకి ఉంటే ఒకటి కామన్ కదా అని చెప్పేసి ఇక్కడ ఏంటంటే స్టీమ్ పెట్టుకుంటున్నాం అన్నమాట. ఇలాగ దుప్పటి వేసుకొని. నా కొడుకు అటు నవ్వుతున్నాడు. ఏంటి కెమెరాకి కూడా స్టీమ్ పెడుతున్నావా అని అంటుంది మా పాప అన్నమాట. ఏంటంటే అలాగ లోపల పెట్టాను కెమెరా. ఏంటో అలా పెడితే కెమెరాకి కూడా జలుబు చేసిందా అంటుంది. అందుకు నవ్వుతున్నాం అన్నమాట. ఇలాగ ఒక 10-15 మినిట్స్ స్టీమ్ పెట్టుకున్నా. ఇది చాలా రిలీఫ్గా ఉంటుందండి. అన్నం తినేసిన తర్వాత ఇలాగ స్టీమ్ పెట్టుకొని కొంతసేపు మధ్యాహ్నం పడుకుంటే చాలా రిలీఫ్గా ఉండి జలుబది బాగా కంట్రోల్ అవుతుంది. ఇక్కడ అందరం కలిపి ఇలా స్టీమ్ తీసుకుంటున్నాం అన్నమాట. చాలా మంచిదండి ఈ స్టీమ్. రోజుకి ఒక్కసారైనా జలుబు తర్వాత కఫం ఎక్కువ అయిపోయినా అలాంటప్పుడు ఇలా స్టీమ్ తీసుకుంటే, ఈ స్టీమ్ ఎక్కువ కష్టమేం కాదు. బాగా వేడి నీళ్ళు మరిగించుకొని దానిలో కొంచెం పసుపు వేసుకొని విక్స్ వేసుకొని మనం స్టీమ్ తీసుకోవచ్చు. విక్స్ కానీ లేదంటే మనకి చిన్న ట్యూబ్స్ దొరుకుతాయి కదా, విక్స్ వేపరబ్స్ అలాంటివైనా చిన్నవి అవి ఒకటి వేసుకొనైనా పీల్చేసుకోవచ్చు అన్నమాట. తర్వాత ఇది ఈవినింగ్ 4 అప్పుడు మాట కొంచెం గొంతు కార్చినట్టుంది, కొంచెం నీరసంగా అనిపిస్తుంది అని చెప్పేసి అంటే కొంచెం గ్లూకోజ్ కలుపుతున్నాను అనమాట. ఆరెంజ్ ఫ్లేవర్ది తెచ్చారు గ్లూకోజు. ఇది కొంచెం స్ట్రెంత్ అనిపిస్తుంది కదా అని చెప్పేసి కొంచెం గ్లూకోజ్ కలుపుతున్నాను అనమాట. అందరికీ కలిపిస్తున్నాను. కలిపితే కొంచెం కొంచెం తాగామనుకోండి కొంచెం రిలాక్స్గా అనిపిస్తుంది. ఒక 1 అవర్ తర్వాత టీ ఏదైనా తాగొచ్చు. మేము టీ, పిల్లలు పాలు అది తాగుతారు. పాల్లోనే ఏంటంటే పసుపు అది వేసి ఇస్తున్నాను వాళ్ళకి. తర్వాత మిరియాల చారు అది కూడా పెడుతున్నాను. ఇంకా రానంత వరకేనండి జలుబులు అవిని. వచ్చాయి అంటే మటుకు అది తగ్గడం చాలా కష్టము. ఇంకా అన్నీ ప్రికాషన్స్ తీసుకుంటే కానీ అవ్వదు కదా అది. ఇలా గ్లూకోజ్ వాటర్ కలుపుకొని నలుగురం తాగేస్తాం అన్నమాట. అదిగో కొంచెం పడేసాను. ఆ పడిపోతే నేను ఎందుకు అవుతాను చెప్పండి. కొంచెం పడేసాను పక్కన. తర్వాత అదంతా మళ్ళీ నేనే కదా క్లీన్ చేసుకోవాలి. ఇలాగా అన్నిట్లోని గ్లాసుల్లో పోసుకొని ఇప్పుడు తాగేస్తామండి. అంతేనండి. ఇదొక చిన్న వీడియో. కొంచెం కొంచెం అక్కడక్కడ తీసి మీకు పోస్ట్ చేస్తున్నాను. అసలు వీడియోస్ తీయకపోయినా ఇంకా చిరాకుగా ఉంటుంది. అలా పడుకొని ఉంటున్నా, అందుకని తీస్తున్నానండి. ఓకే, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. ఇంకో మంచి వీడియోతో మళ్ళీ కలుస్తాను. ఓకే, బాయ్.